caught in the crossfire. It's caught in the crossfire. చేతులై పెట్టేస్తే ఏమైతాది? మంచి బీట్ వస్తుంది, పిచ్చ పాట వస్తుంది. హోయ్ హోయ్ అబ్బాయి మనసునే అమ్మాయి లాగేసి తలగడలా నొక్కేస్తే ఏమైతాది? మస్తు మాస్ వస్తుంది, బెస్ట్ ఊప్ వస్తుంది. హోయ్ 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 రాయే రాయే నా రాకాసే నువ్వే బయటేసి అట్టా దోపేస్తే టాపులేసి పోదే పోదే పప్పు టాపులేసి పోదే పోదే పప్పు రారో రారో నా శివకాశి అగ్గి రాజేసి సిగ్గు చేస్తే టాబులేసి పోతే పోతే ఒక్కో టాబులేసి పోతే పోతే ఒక్కో చెట్టు మీద మ్యాంగోలా నువ్వెంత చక్కగున్నావే చాకు లాంటి పిల్లాడే ఎంత షార్పుగున్నాడే చాకొచ్చి మ్యాంగో కోస్తే టాపులేసి Sweet baby cutie pie, सोच तेरा high five. It all set हो चुका ली just like butterfly.